เมื่อสักครู่ที่ผ่านตาพี่น้องไปนะครับ สังเกตหมวกของทางคณะแห่นะครับ อย่างที่ทางคณะกรรมการบอกไว้ ประเพณีบางครั้งครับ ทางท้องถิ่นจะดูศักดิ์สิทธิ์นะครับ จะดูน่ากลัวครับ ดูอลังการงานสร้างหลายอย่างครับ อย่างคณะนี้ก็เหมือนกัน หมวกเป็นอีกประเภทหนึ่งนะครับ เดี๋ยวพี่น้องจะได้ชมกันนะครับ ค่ะ เห็นแค่ชุดก็ขนลุกแล้วค่ะท่านศิลา ครับผมครับ สำหรับฝ่ายช่างภาพของเรามาครบแล้วครับ คุณสุรัตน์นันท์ กัลยวัฒนะก็มาอยู่ตรงนี้นะครับ เป็นประธานครับ คุณจินวัฒน์ก็แนะนำไปนะครับ คุณธรรมนูญนะครับ ฝ่ายวิดีโอ เมื่อกี้เห็นทำหน้าที่อยู่ แล้วก็คุณอภิวัตร กรสวัสดิ์นะครับ ก็ฝ่ายกล้องวิดีโอครับ ฝ่ายไลฟ์สดนะครับ เป็นผู้ถ่ายทอดเรื่องราวในวันนี้ ครับผม นะคะ ถ่ายทอดเรื่องราวสำหรับพี่น้องที่ไม่ได้ชมนะครับ พี่น้องที่เป็นเพื่อนเฟซของทางร่องคำ ของทางแต่ละท่านที่ไลฟ์สดไปนะครับ เพื่อพี่น้องที่ไม่ได้มาชม พี่น้องที่อยู่ต่างจังหวัดนะครับ อย่างที่บอกไว้ว่าประเพณีของเราไม่ตรงกับวันหยุดนะครับ ค่ะ ช่องทางการสื่อสารของเรานะคะ ก็จะมีหลายช่องทางด้วยกันนะคะ ท่านสามารถที่จะเซิร์ชนะคะ คำว่าเสียงกลองร่องคำนะคะ หรือว่าทางเฟซบุ๊ก ครับ ไลน์ต่างๆ นะคะ หรือว่าจะเป็นยูทูบนะคะ ครับ ทางยูทูบก็มีนะครับ มีช่องทางหนึ่งครับ ที่ทางเทศบาลเราจัดไว้ให้นะครับ ตามเสาเต็นท์นะครับ จะมี QR Code นะครับ ท่านก็ใช้แอปพลิเคชันไลน์สแกนนะครับ แล้วก็มีเป็นการสอบถามครับ ลักษณะการจัดงานนะครับ มีหลายคำถามนะครับ ตรงนั้นก็ขอความร่วมมือนะครับสำหรับท่านที่มีโทรศัพท์นะครับ โดยเฉพาะวัยรุ่นยุคใหม่นะครับ รู้จักใช้ QR Code นะครับ ตอบคำถามนะครับ เป็นแบบสอบถามความพึงพอใจในการจัดงานของทางเทศบาลร่องคำของเรานะครับ เมื่อท่านตอบคำถามแล้วก็ส่งไปนะครับ จะลิงก์เข้าทางคอมพิวเตอร์ของสำนักงานเลยนะครับ จะเก็บข้อมูลไว้ปรับปรุงในปีต่อๆ ไปนะครับ ใช่ค่ะ ไม่ทราบว่าพร้อมหรือยังคะ ถ้ามัดหัวแล้วก็คงจะพร้อมนะครับ สังเกตดูนะครับ ถ้าพร้อมก็ให้สัญญาณเลยนะครับ เป็นคณะฟ้อนกลองตุ้มบ้านผึ้งครับ ตำบลทามนะครับ เดินทางมาจากจังหวัดศรีสะเกษนะครับ อำเภอกันทรารมย์นะครับ ถ้าพร้อมก็เชิญพี่น้องรับชมได้เลยครับ จากโรงเรียนบ้านผึ้ง มัทุรีประชาสรรค์นะครับ ถึงแม้ได้น้อยนักเรียนเนาะเนี่ยเนาะ แม่นครับ นักเรียน แม่น มัธยมต้น ประถมบ่ น่าจะเป็นขยายโอกาส เออ กลับมา ม.3 ทางออกดังไงวะ ทั้งหากทาง โอ้โน บุญบ้านเฮาเด้อล่ะ ศรัทธาอย่าได้ซัว อย่าได้เสียหมู่ครัวเพียงนั้น กะพงตำใจพี่นำทางหน่วง เกือกองบ่ได้อยู่ หาเกียดมือก็บ่ได้เกียดค้าน ยามบ้านก็เล่าลืม ขอบว่าใจพี่ตื่น เป็นห่วงทางแผน แฟนมาวนทางหลัง บ่ห่วงนำทางหน้า มีแต่ของใจเขา เอาตนโตเขาทาน จนดากดำดากด้าน ทางค้านบ่มี อย่าให้เสียที่อาย ขึ้นป่าไพรหาหาง อย่าให้เสียที่อาย เก็บสตางค์หาแพง นับแต่มื้อที่เต้าลืมแล้วก็อาจคง ได้มื้อลงทุนแล้ว วันอังคารใกล้สิเที่ยง พอจับกับหมากเมี่ยง เทียนธูปยกครัว ขึ้นไปไคไปภูก็ดูหาลำไม้ ลำใดพอเป็นทาง มีแต่มื้อสิคิดอ่าน นอนบ่หลับแทบซ้อย ใจลอยห่วงนำ มื้อนี้ได้ทำการสร้างบั้งไฟหางเอไซ กับทั้งลูกไม้ไผ่กะเอเจ้า ให้พาวสวยของงาม ใจพี่นำทางน้อง สาวบัวทองเอคอง ไปตามป้องไปตามหมู่ห้องห้วย พุ้นเด้อน้องจั่งค่อยลง อย่าให้เสียทรงอาย ตัดเป็นลายเกียรติกระดาษ เจ้าผู้อาจหลานเหนือเมือฟ้า สิจมน้ำ ไหมคำให้เจ้าของ กระสาทองให้เจ้าเวียง สีเหลืองก็ให้เจ้าเอ สีสิวก็มุยดำ อย่าไปทำขายหน้า ศรัทธาเฮาสิเสียชื่อ ให้เขาบีบใส่ฉบับอ้ายผู้สร้างแทง บีบแฮงๆ เด้อล่ะ อย่าไปเงียงไปงวย อย่าไปอย่าออกกวง โอขาน้องนั่นบ่ดี โอ้น้อ การบุญเพิ่นกะเลี้ยง การเมืองเพิ่นกะก้าว เหล้ากะปั้นกะปอ เทขี้ไก่หมู ผู้พันพุ้นไก่แห้ง แกงปลาพุ้นกะมุน ทั้งข้าวปุ้นพุ้นกะปัดขอซ้ำ ข้าวให้กะบ่ยัง โอ้น้อ บุญบ้านเฮาเด้อล่ะ ศรัทธาอย่าได้ซัว อย่าได้เสียมือขัว ขี้เกียจนั่นกะพอกำ ใจพี่นำทางน้อง คือกองบ่ได้อยู่ หาเทียดหนึ่งก็บ่ได้เกียจคร้าน การบ้านก็เล่าลืม บอกว่าใจพี่เติมเป็นห่วงทางแผน แฟนมาวนทางหลัง บ่ห่วงนำทางน้อง มีแต่กองใจเขาเอาต้นโตเผาทาง จนดากดำดากด้านทางผ่าน แม่นบ่มี อย่าให้เสียที่อายขึ้นป่าไพรหาหาง อย่าให้เสียที่อายเก็บสตางค์หาแพง นับแต่มื้อสิเต้าลืมแล้วก็อ่านคง ได้มื้อลงทุนแล้ว วันอังคารใกล้สิเที่ยง พอจับกับหมากเมี่ยงเทียนธูปขึ้นยกสูง ขึ้นไปไคไปภูไปหาลำไม้ ลำใดพอเป็นทาง มีแต่มื้ออื่นสิคิดอ่าน นอนบ่หลับแทบถ้อย ใจลอยห่วงนำ มื้อนี้ได้ทำการสร้างบั้งไฟหางเอไซ กับทั้งลูกไม้ไผ่กะเอเจ้า ให้พร้าวสวยพองาม ใจพี่นำทางน้องสาวบัวทองเอพอง ไปตามปองไปตามลูกห้องห้วย พุ้นเด้อน้องจั่งค่อยลง อย่าให้เสียทรงอาย ตัดลิงลายเกียกระดาษ เจ้าผู้อาจหลานเหนือ เมื่อฟ้าสิจมน้ำ ไหมคำกะให้เจ้าคอง กะสาทองกะให้เจ้าเบียง สีเหลืองกะให้เจ้าเอ สีสิวกะมวยดำ อย่าไปทำขายหน้า ศรัทธาเฮาสิเสียซื่อ ให้เขาบิดสายสะบับอาย ผู้สร้างแฮง บีบแฮงๆ เด้อล่ะ อย่าไปเงี่ยงไปหวย อย่าไปย่าออกกว้าง ปกหาน้องนั้นบ่ดี โอ้ น้อ การบุญเพิ่นกะเลี้ยง การเมืองเพิ่นกะเล่า เหล้ากะปั้นกะบ่อ เทขี้ให้ไก่มุง ผู้พันพุ้นกะแห้ง แกงปลาพุ้นกะมุน ทั้งข้าวปุ้นพุ้นกะผัดขอดซ้ำ ข้าวให้กะบ่ยัง โอ้ น้อ บุญบ้านเฮาเด้อล่ะ ศรัทธาอย่าได้สัว อย่าได้เสียมือขัว ขี้เกียจนั้นกะพองตัน ใจพี่นำทางน้อง กึกกองบ่ได้อยู่ หาเกียรติอยู่ก็บ่ได้เกียรติคร้าน กลับบ้านกะเล่าเรื่อง ขอบใจพี่ที่เป็นห่วงทางแขน แฟนมาวนทางหลัง บ่ห่วงนำทางน้อง มีแต่กองใจเขาเอาคนโตเผาถ่าน จนดากดำดากด้านทางข้าง ลาตัวแบก ไปเอากาแฟมาลูก เอาหอดๆ อยู่เนาะ หรือหอดยอดบัดเนี่ย อย่าให้เสียทรงอาย ตัดลิงลายเกียกระดาษ เจ้าผู้อาจหลาดเหนือ เมื่อฟ้าสิจมน้ำ ไหมคำกะให้เจ้าคอง กะสาทองกะให้เจ้าเบียง สีเหลืองกะให้เจ้าเอ สีสิวกะมวยดำ อย่าไปทำขายหน้า ศรัทธาเฮาสิเสียซื่อ ให้เขาบีบใส่ฉบับอายผู้สร้างเพลง บีบแฮงๆ เด้อล่ะ อย่าไปเงี่ยงไปหวย อย่าไปย่าออกกว้าง กกขาน้องนั้นบ่ดี โอ้ยน้อ การบุญเพิ่นกะเลี้ยง การเมืองเพิ่นกะเล่า เหล้ากะปั้นกะบ่อ เทขี้ให้ไก่มุง โอ้ยน้อ ฟ้อนอยู่ตัวละผู้ร้องก็ได้ ว่ามันฟ้อนบ่เป็น บ่ได้แท้เนาะ เอาไว้แต่ฟ้อนสุดท้าย ฟ้อนสุดท้าย นางรำกับมาฟ้อน ไม่กี่สิบ หนีผลบัดนี้มาพี้ บัดสุดท้ายก็มาพี้ มาโชว์อยู่พี้ ความงามอยู่พี้แล้วอยู่ตอนนี้ แบกย่างมาทางหน้าไปยังล่ะ สิบอกให้ก็ยืนหนาวอยู่ติ แบกย่างออกมาเลย บั้งไฟ เห็นลาวหาวซั่นดอก มาพี้มากินกาแฟนำอ้าย เล่นเกมเหลือไปก่อน โอ้ย ใส่หัว กำลังเข้าจังหวะเด้ เบิ่งดีๆ เด้ บ่ธรรมดาเด้ โชว์ซื่อๆ เด้อ บ่ให้จูดเด้อล่ะ เดี๋ยวทหารสิมา ส่งสัญญาณกันเด้อ สิลงยามใด บ่แม่นลืมนกหวีดติเหรอ เข้าบุญบั้งไฟมันมีนกหวีด สัญญาณเพิ่นเศร้าเลย ครับ ขอเสียงปรบมือนะครับ คณะกลองตุ้มโรงเรียนบ้านผึ้งนะครับ หาหม่องลงได้แล้วนะครับ ดีใจนำหลายๆ นะครับ ผ่านไปสองคณะนะครับ ก็ผ่านตาพี่น้องชาวร่องคำและพี่น้องใกล้เคียงไปนะครับ เป็นสองทีมสองคณะจากศรีสะเกษนะครับ ค่ะ เราจะได้เห็นว่าประเพณีการขอฝนและประเพณีการแห่บั้งไฟนั้น แตกต่างกันยังไงนะครับ หลายๆ อย่างครับที่มีความแตกต่างทางวัฒนธรรมทางร่องคำเรานะครับ จะนำให้พี่น้องชมในงานประเพณีเสียงกลองร่องคำนะครับ ค่ะ ถือว่าเป็นการแลกเปลี่ยนทางวัฒนธรรมอีกรูปแบบหนึ่งนะคะ ใช่ครับ ดิฉันเห็นใจน้องที่แบกบั้งไฟมากเลยค่ะ ท่านศิลาคะ ครับ หนักไหมลูก หนักไหม คงเป็นข้างในกลวงนะครับ คงไม่หนักเกินไปนะครับ ค่ะ คงเป็นที่ตื่นตาตื่นใจนะครับ แล้วก็เป็นที่แสบตาบ้างนะครับ สำหรับสีสันของหมวกนะครับ